พี่น้อง จากที่นี่นะคะ เบิ่งคอมเมนต์นะคะ คอมเมนต์ที่พี่น้องถามกันเข้ามานะคะ ว่ายายสาไปประเทศใด การทำงานเป็นแบบใดแน่ หรือว่าอยู่กินแบบใด แบบว่ามารีวิวให้เบิ่งแน่ ไปกับบริษัทใดจั่งซี้เนาะพี่น้องเนาะ อันนี้เรื่องนี้ยายสากะบ่ทันอยากรีวิวเนาะพี่น้อง เพราะว่ายายสาเขาก็มาได้แค่เดือนเดียวนะคะ ตอนนี้ยายสาก็มาอยู่โครเอเชียเนี่ยครบ 1 เดือนแล้ว ก็เลยบ่ทันได้อยากรีวิวนะคะ ว่ารายได้นู่นนี่นั่นมันเป็นแบบใด เพราะว่ามันยังบ่เสถียร เพราะว่ามันยังบ่ทันได้ลงโตปานใดพี่น้องค่ะ ยายสาขออยู่เบิ่งอีกจักเดือนนี้นี่ เดือนนี้ยายสาได้เฮ็ดงานแบบเริ่มทำงานเต็มเดือนเลย ก็คือวันที่ 1 จนถึงสิ้นเดือนจั่งซี้นะพี่น้อง ยายสาก็เลยว่า เดี๋ยวถ้าผ่านเดือนนี้ไป ยายสาสิมารีวิวให้พี่น้องฟังว่าเป็นแบบใด มันเป็นตามาบ่ หรือว่ามันเป็นจั่งใด บริษัทดูแลเฮาดีบ่ บริษัทเทคแคร์เฮาดีบ่นะคะ พี่น้องค่ะ เดี๋ยวยายสาสิมารีวิวให้เด้อ ประมาณต้นเดือนหน้า ประมาณวันที่ 1 ที่ 2 กรกฎาคม มกราพะนะ กรกฎาคมเด้อพี่น้องเด้อ เดี๋ยวยายสามารีวิวให้ฟังนะคะ พี่น้องค่ะ นี่บรรยากาศก็จั่งซี้ล่ะพี่น้องเนาะ พี่น้องเนาะ เอา กดไลค์กดแชร์คลิปนี้ เดี๋ยวเป็นจั่งใดเดี๋ยวยายสามารีวิวกันเนาะพี่น้องเนาะ เอา บ๊ายบายค่ะ